캠핑의 밤, 조선 땔감 참나무 장작으로 더욱 특별하게 만들어 보세요. 3중 방수 포장과 100도 이상 고온 건조로 습기, 해충, 곰팡이 걱정은 싹. 국내산 참나무 100%를 6개월 이상 자연 건조하고 최신 자동 건조 시스템으로 함수율 10% 이하까지 낮췄답니다. 덕분에 30초 만에 불이 활활. 캠핑 시작부터 낭만 가득 불멍까지 화목난로, 화로대, 캠핑 요리 어디든 오케이. 냄새나 재 걱정 없이 오래 타는 장작, 캠핑 필수템으로 인정할 수밖에 없죠. 실제로 써보신 분들은 30초 컷, 연기 적고 냄새 안 나서 좋다, 고기 구워 먹기 딱 좋다며 극찬이랍니다. 묵직하게 타는 게 보기 좋다, 역대급 장작이라는 후기처럼 조선 땔감과 함께 최고의 캠핑을 즐겨보세요.